đó có propon proca có đo mùi mơn ở lại ở nhà chạp sạp tại admin chính trọ nì dây bạc nít phơ bỏ người bóng bôn chí tiên cổ rộp an bè bôn chứa môi nâng phè rì dưa rộp admin chính trọ bà proca chỉ xa thê ra nạc nè bếp thamay thamay nì nè nè chạp ở đây khuôn bàn ôi rồi hô ta đo mùi mơn ở lại tứ chia thay nì cả ra nây sầu côn đại ban prap đồng năng chùm pua xoa mây đại an thá ban lùi trọp sầm bát tới bát ngắt sồn chừng bằng coi miền cả là nơi phía bao giang khoang tu nở lơ bàn đai sừng côm sai chỉ thâm mây mà đòn tiền để vội fan fan chỉ cho nẹt đại ban khơi hải miền ca hô chất phong khăng thòng chỉ môi nừng rương rai tầng on nỉ há bay đôi chữ ca lang tuôn tuôn khnì về phe phong chỉ môi nừng rương rai rồi bó phe để dì admin chỉnh chọn nâng admin chỉnh chọn nỉ tớp tại đó sai khnì bằng chọn nở về thâm mây nỉ đòi chulu khnì bao ở bàn đai sừng côm hai cò trâu đầu khnì vừng vấn tai ở lời nỉ bài chia phẹ để chia rồi bò lột chọn cứ nẹt nương trơn phò là bạn họ an tháp ở đây rồi bò luôn cứ chỉ chào lúa cương ở lan can đừng trộm sầm bát tới bạn nơi không sợ cam mà phía môi ni nẹt pra bắn đai sừng côm nỉ nỉ bạn lướt lan xinh kia hai mình cua nè bài ông cam chặt cho bài đi tê đối cho nó có mọi phơi giờ mất rồi bò dương rần chạm chú số mê ta chuối subscribe đừng lại đam bay từ tua ban ở phố miền thâm mây bọn thèm tiền ក្រោយពេលដែលប្រកាសថានឹងត្រូវគ្នានឹងមកអួតភាពផ្អែមល្ហែមនឹងគ្នាមិនទាន់បានប៉ុន្មានផងស្រាប់តែកាលពីយប់ម្សិលមិញនេះភារជារបស់អេដមីនជីងចោបានបង្ហោះរូបភាពស្វាមីសំពះបាទជើងព្រមទាំងរួមនឹងសារដែលបង្ហោះឲ្យគេឯងនឹងតាមដានចាប់អារម្មណ៍ចំពោះស្វាមីដល់ខ្លួនបានប្រាប់ថាស្វាមីជាចោររត់ទៅបាត់គ្រាន់តែឃើញបែបនេះភ្លាមហ្វែនៗភីច្រើន ឆ្ងល់ថាមានរឿងអីទៀតហើយតាមការប្រាប់អំពីភារជារបស់អេដមីនជីងចោបានបង្ហើបម្ដងហើយម្ដងទៀតថានឹងធ្វើតាមផ្លូវច្បាប់នឹងឡើងលើកឡើងដូចមុនហើយហើយចេះស្ដែងណែប្រពន្ធដែលប្រកាសតាមរោគស្វាមីហៅថាជីចោពេញមាត់នោះពេលនេះហ៊ូចោនឹងបែកជាបង្ហោះរូបថតនឹងស្ងាត់ប៉ុន្មានសន្លឹកជាមួយនឹងសារថាចោបងគឺចោលួចចិត្ត ធ្វើប្រងើយធ្វើឲ្យแฟนๆសង្ស័យថាស្វាមីភរិយាមួយគូនេះលេងសើចទៀតហើយជាមួយនឹងមហាជនសូមជម្រាបផងដែរថាកាលពីថ្ងៃទី11ខែមិថុនាឆ្នាំ2021នេះអ្នកនាងត្រិនផល្លាបានប្រកាសលើបណ្ដាញសង្គមជាបន្តបន្ទាប់ជាពិសេសអះអាងថាប្តីរបស់ខ្លួនបានវាយធ្វើបាបនាងរហូតដល់ពូចោបានគំរាមថានឹងទិញកំភ្លើងដើម្បីចាត់ការប្រពន្ធថែមទៀតផងដែរ ករណីនេះមួយរយៈចុងក្រោយពាក់ព័ន្ធជាមួយនឹងអ្នកដែលមានកំភ្លើងក៏ដូចជាអ្នកខ្លះគឺតែងតែប្រើប្រាស់វិធីសាស្ត្របែបនេះជាការគំរាមគូភាគីជាពិសេសគំរាមមនុស្សជាទីស្រឡាញ់ដូចជាការគំរាមភារិយារបស់ខ្លួនដូចជារឿងអេដមីនជីងចော့តែនេះគ្រាន់តែជាការលើកឡើងអំពីសំណាក់ភារិយារបស់ពូចော့តែប៉ុណ្ណោះមិនទាន់មានការឆ្លើយតបនិងលើកឡើងណាមួយឲ្យជាក់លាក់ពិតប្រាកដអំពីពូចော့នៅឡើយទេ យ៉ាងណាក៏ដោយយើងមានតែរងចាំមើលបន្តទៀតថាពូចော့ហ៊ានទិញកំភ្លើងដើម្បីចាត់ការចំពោះប្រពន្ធដែរឬទេឬមួយនេះគ្រាន់តែជាការនិយាយតែពាក្យមកខាងដែលគ្មានផលតាំងជាក់លាក់និងពិតប្រាកដនោះយើងមានតែរងចាំមើលទាំងអស់គ្នាតែប៉ុណ្ណោះដូច្នោះព័ត៌មាននេះមានប៉ុណ្ណឹងដើម្បីទទួលបាននូវព័ត៌មានថ្មីៗបន្ថែមទៀតសូមមេត្តាជួយ Subscribe និង Like ខ្ញុំបាទសូមអរគុណនិងសូមគោរពលា